সম্মানিত উপস্থিতি, এ পর্যায়ে সভাপতির বক্তব্য নিয়ে আসছেন হযরত শফিকুল হক আকুনি রহমতুল্লাহ আলাইহির সুযোগ্য সন্তান, গত 2018 সালের অনুষ্ঠিত নির্বাচনের সাংসদ পদপ্রার্থী হযরত মাওলানা উবায়দুল্লাহ ফারুক সাহেবের ছোট ভাই, বিশিষ্ট বর্ষীয়ান রাজনীতিবিদ আকুনি রহমতুল্লাহ আলাইহির সাহেবজাদা জনাব সাইফুল্লাহ খালেদ। نحمد الله العظيم ونصلي على رسوله الكريم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن أكرمكم عند الله أتقاكم. আমি সংক্ষেপে, আমারে আগে দিলাইছইন, তাইন সময় কম এর লাগিয়া। আমি আল্লাহর কালাম থাকি একটা আয়াত পড়ছি, অউ আয়াতর উপরে একটু কথা কইমু। আমরার নির্বাচন আইছে, আমরার ই দেশ ইটা ইসলামী স্টেট নায়। ই কারণে মজলিসে শুরায় গভর্নমেন্ট বানাইন না, গভর্নমেন্ট বানায় পাবলিকে। আমরা হকলরে এই অধিকার দেওয়া অইছে যে আমরা গিয়া আমরার ভোট দিতাম। কুন ভোট কারে দিতাম? ভোট আমরা তো উত্তম জাগাত দিতাম। উত্তম জাগাত অইয়া অধম জাগাত তো উত্তমরে ইগনোর করিয়া অধমর লগে তো আমরা যাইতাম পারি না। এখন আল্লাহ তাআলায় আমরারে কি দিক নির্দেশনা দিছইন উত্তমর, এই জিনিসটা আমরার বুঝতে অইবো। আল্লাহ তাআলায় ফরমাইছইন, ইরশাদ করছইন, "إن أكرمكم عند الله أتقاكم।" তোমাদের মাঝ থাকিয়া যে যত বেশি খোদাভীরু অইবো, যে যত বেশি তাকওয়া অবলম্বন করবো, হে আমার গেছে সম্মানী। এখন আল্লায় যারে সম্মান দেইন, এনরে আমরা সম্মানী কইতাম না বন্দায় যারে সম্মান দেইন, এনরে সম্মানী কইতাম? আপনারা দেখউক্কা, অউ চেহারা বায় চাইয়া, অউ চেহারা বায় চাইয়া দেখউক্কা, অউ আল্লাহর বন্দার সিরত আর সুরত দেখউক্কা আপনারা। আমরা কুনু ক্যান্ডিডেটরে ছোট মনে কররাম না, কেউরর সমালোচনাও কররাম না। সবরে একখানো যদি বওয়াইন, তে আল্লাহর কালাম যেটা পড়ছি, এই কালামর দাবি অইবো যে চউখ মুজিয়া হযরত হুসামুদ্দিনর যে দল কেতলি মার্কা, তাইন স্বতন্ত্র প্রার্থী অইয়া আইছইন, আর তাইন ওলি ইবনুল ওলি, আলিম ইবনুল আলিম, শেখ ইবনুল শেখ। ইনশাআল্লাহ, কানাইঘাটর মানষে, জকিগঞ্জর মানষে ইটার মূল্যায়ন করবো। আর আমরা 7 তারিখর নির্বাচনো যাওয়ার সময় আমরা অউ কথাটাও মনে করমু যে আল্লাহর নির্দেশনা অইছে গিয়া আল্লাহর মায়ার মানষরে আমরা ভোট দিতাম। وما علينا إلا البلاغ.